आज कुछ करो ना जानू, हमारी सुहागरात है। বলতে আকো এবার রিপিট কর রিপিট आज कुछ करो ना जानू, मार साले का खोपड़ी तोड़ ওই খানা লাগলে বনাই দিম, বাসন লাগলে মাজি দিম, ভরিও লাগলে মালিশ দিম, মোর মাইকি হ। ভাই তোর পিছত গৈ কি অৱস্থা হ'ব চাই ল, নিজে চাই ল। मेरे भाई पर हाथ उठाया तूने, उठा के पटको का उठा के চলি কাটিছ নে মোবাইল টিপিছ? লোকে চাবলৈ পালে কিন্তু টিপছে দিব দেই।